오늘 말씀을 준비하면서 많은 생각을 하게 됐어요. 今日の御言葉を準備しながらたくさんのことを考えました。 처음엔 도대체 이 내용을 가지고 뭘 준비할 수 있을까? 最初はこの内容でどのように御言葉を準備できるだろうか。 그런데 정말 이 말씀을 읽는 가운데서 이 사도들의 모습을 보면서 또 나의 모습을 반성할 수 있고 또 앞으로 어떻게 살아야 될지 하나님께서 말씀을 주신 것 같았습니다. しかし今日の本文の使徒たちの姿を見ながら、自分がどのように生きていくべきなのか、また主がどのように語っておられるのか、もう一度考える時間になりました。 제가 신학교를 다닐 때 사무엘서를 수업으로 들은 적이 있었어요. 私が進学校に通っている時にサムエル記を授業で受けたことがあります。 계절학교라고 그러죠. 방학 중에 그 수업을 들었습니다. 長期休暇の時に受けた授業です。 2주밖에 안 되는 짧은 수업인데 마지막 날에 페이퍼를 냈어야 됐어요. 2週間だけの短い授業だったのですが、最後の日にはレポートを出さなければいけない授業でした。 그래서 당시에 그 사울과 다윗의 기름 부음에 관심이 많아서 제가 그것을 주제로 페이퍼를 쓰겠습니다. 이렇게 얘기를 했습니다. 当時私はダビデとサウロの油注ぎについての関心があり、それについてレポートを書きますと言いました。 그런데 도저히 모르겠어요. しかし、全く分かりませんでした。 그래서 교수님께 찾아가서 따로 질문했습니다. それで教授のところに行って別に質問しました。 그랬더니 교수님이 저한테 이러는 거예요. すると教授がこのように私に言ってくれました。 전도사님 성경을 덜 읽으셨네요. 伝道師さん、あまりよく聖書を読まなかったんですね。 더 읽어보세요. もっと読んでください。 그렇게 말씀을 하시는 거예요. そのように言われたのです。 이상하다. 열심히 읽었는데 おかしいな、一生懸命読んだのに。 더 읽으라니까 더 읽었어요. しかしもっと読むようにと言われたのでもっと読みました。 그랬더니 한 가지 단서를 찾은 것 같았습니다. そしたら何か一つの手がかりのようなものを見つけた気がしました。 그래서 너무 기뻐서 교수님께 찾아가서 교수님 이게 맞죠? 이렇게 얘기를 했어요. それで嬉しくて教授のところに行って教授これで合ってますよねと言いました。 그때 교수님께서 잘 찾으셨네요. すると教授がよく見つけましたね。 그런데 더 읽어보세요 이러는 거예요. しかしもっと読んでくださいと言われました。 이제 일주일도 안 남아서 빨리 써야 되는데 이거 언제 또 읽고 언제 또 시작해야 되나 이렇게 막막했습니다. しかし残り1週間しか残っていなかったので、いつこれを全部読んでレポートを書けばいいんだろうと思いました。 근데 더 읽으라니까 더 읽었어요. しかしもっと読みなさいと言われたのでもっと読みました。 그랬더니 정말 새로운 사실을 또 발견했어요. そしたら本当に新しい事実をまた発見することができました。 그렇게 사울과 다윗의 기름 부음이란 제목으로 3일 전에 페이퍼를 쓰기 시작해서 마지막에 내고 또 발표를 할 수 있었습니다. そのようにしてサウロとダビデの油注ぎというタイトルのレポートを3日前から書き始めて、結局それを発表し提出することができました。 다행히 좋은 성적을 받을 수 있었습니다. そしてまた良い成績ももらうことができました。 아마 교수님은 더 기도하면서 성경을 읽으면 지금보다 더 좋은 페이퍼를 쓸 수 있을 거야 이렇게 생각했던 것 같아요. おそらく教授はもっと祈りながら聖書を読むならばさらに良いレポートを書けるはずだと思われたようです。 저는 단순하게 이 정도면 됐겠지 이렇게 생각했죠. 私は単純にこの程度だったら大丈夫だろうと思ったのでした。 그렇게 생각하면서 시간이 없고 또 바쁘다라는 핑계로 나 자신이 더 할 수 있다는 최선을 다하지 못한 것 같아요. そのように考えて私は、時間もないし忙しいしという言い訳で、自分のベストを尽くすことができないでいたのです。 우리는 어떤 일에 쉽게 답을 요구할 때가 있습니다. 私たちは何かの物事について簡単に答えを出そうとすることがあります。 신앙생활도 마찬가지로 기도하고 성경 말씀을 통해서 답을 우리가 찾기보다 사람들에게 묻거나 요즘에 또 유튜브를 많이 보잖아요. 信仰生活においてもそうです。私たちは祈って聖書を読んで答えを得ようとするよりも何か人に聞いたり、また最近では YouTube で答えを見つけようとします。 유튜브에 올라온 영상을 보고 내가 찾던 답이면 다행이지만 만약에 그게 답이 아니라면 어떻게 합니까? YouTube に上がってきた動画を見て、もしそれが自分の探していた答えだったらいいのですが、もし答えを探すことができなければどうすればいいのでしょう。 근데 더 문제는 뭐냐면 답을 모르는데 이게 답이라고 생각하는 거죠.
もっと問題なのは、これが答えではないのにこれが答えだと思ってしまうことです。 유튜브에 인증받지 못한 잘못된 가르침들이 상당히 많이 있어요. YouTube には、ちゃんと認められていない間違った教えもたくさんあります。 근데 그걸 보고 이게 답이다. 여러분 어떻게 확신할 수 있습니까? しかしそれを見て、これが答えだとどのように皆さん確信を持つことができますか？ 우리가 최선이라는 얘기를 하면 우리는 학업이나 일에 대해서 우리가 전념하는 거라고 생각을 하죠. 私たちは最善を尽くす、ベストを尽くすといった時に学業やまたそういったものでのことを考えてしまうことがあります。 그렇다면 여러분은 신앙생활에 있어서 최선은 무엇이라고 생각하십니까? それでは皆さんの信仰生活においてのベストを尽くすとはどういうことでしょうか？ 여러분은 신앙생활에 최선을 다하고 계신가요? 皆さんは信仰生活にベストを尽くしておられますか？ 오늘 말씀을 통해서 신앙생활에 있어서 최선이란 무엇일까? 우리 다시 한번 생각해 보면 좋을 것 같아요. 今日の御言葉を通して信仰生活においてベストを尽くすということはどういうことなのか一度考えてみる時間になればと思います。 먼저 19절에서 21절 다시 한번 읽어보겠습니다. まず19節から20節までをもう一度お読みしたいと思います。 우리 읽을 수 있는 언어로 함께 읽어보도록 할게요. お読 시작. みになれる言語でお読みしましょう。 그 무렵 さて、 스테반의 ステ 일로 パノの 인해 ことから起こった 핍박을 迫 받아 害により散ら 불불이 された 흩어진 人々は 사람들은 フ 페니키아 ェニキア、キプロス、 키브로스 アンティオ 그리고 キアまで進んでい 안디옥까지 ったが 건너가 ユダヤ人 유대 以外の人に 사람들에게만 は誰にも御 말씀을 言葉 전하고 を語らな 있었습니다. かった。 그런데 と 그 ころが 가운데 彼らの中に 키브로스와 キプロ 구레네 ス人と 출신인 ク 몇 レネ人が 사람은 何人かいて、 안디옥으로 들어가 アンティオキアに来る 그리스 と 사람에게도 ギリシャ 주 語を話す 예수의 人たちに 복음을 も語 전하기 りかけ、主 시작했습니다. イエスの福音を述べ伝えた。 주의 손이 そして 그들과 主の御 함께 手が 하셔서 彼らと共にあった 많은 の 수의 で、 사람들이 大勢の人 믿고 が信じ 주께 て主に立ち返っ 돌아왔습니다. た。 우리 지난주에 고넬료에 대해서 얘기를 했었죠. 私たちは先週コルネリウスについての話をしました。 고넬료의 집에서 베드로가 복음을 전하자 그곳에 있던 모든 사람들이 주님을 믿었어요. コルネリウスの家でペテロが福音を伝えたところ、その家にいたすべての人たちがイエス様を信じました。 그런데 오늘 말씀이 그 얘기가 끝나고서 갑자기 안디옥의 얘기로 넘어갑니다. しかし今日の本文ではその話が終わった後、いきなり、アンティオキアの話が出てきます。 오늘 말씀에 처음부터 보면 8장과 연결되어 있다는 걸 우리가 알 수 있어요. 今日の御言葉を最初から見てみると、8章から続いているということを知ることができます。 스테반 집사의 죽음 후에 일어난 일이라는 것을 알 수 있습니다. ステパノ執事の死の後に起こったことだということを知ることができます。 이 스테반의 죽음으로 인해서 교회의 박해가 더 심해졌죠. ステパノの死によって教会に迫害がひどくなりました。 그러자 성도들은 페니키아, 키브로스 그리고 안디옥까지 가게 된 거예요. そのことによって信徒たちはフェニキア、キプロス、またアンティオケまで行くことになりました。 20절을 보니까 박해를 피해 도망가는 사람들 중에는 키브로스, 구레네 출신 사람들이 있었어요. 20節を見てみると、逃げていった、人たちの中にはキプロス人やクレネ人の人々もいたとあります。 안디옥은 거기보다 더 북쪽에 있습니다. アンティオキアはそこよりももっと北側にあります。 그런데 자신들의 고향으로 돌아가지 않고 더 북으로 가게 된 거죠. 안디옥까지. しかし彼らは自分たちの故郷に帰らず、もっと北にある、アンティオキアまで行ったのです。 그리고 안디옥에서 유대 사람에게만 주 예수의 복음을 전하기 시작했다. 이렇게 말하고 있어요. そしてアンティオキアに行って、ユダヤ人たちだけに主イエス・キリストの福音を伝えたとあります。 아마 여러분 성경에서 신약 성경을 많이 보면 사도행전 이후로 보면 로마서나 다른 서신들에 보면 유대인들은 회당에 모이는 습관이 있었죠. 皆さん新約聖書の他の箇所、使徒の働き、またそのローマ人への手紙などを見ると、ユダヤ人たちは街道に集まっているということを見ることができます。 그곳에서 성경 말씀을 읽었죠. で、そこで聖書の御言葉を読みました。 그래서 이 피해간 유대인들은 그 회당으로 제일 먼저 간 것입니다. それで迫害で逃げていた人々はまず最初に街道へ行ったのです。 그들은 집을 떠나서 도망가고 있는데 흩어져야 한다는 사실에 대해서 전혀 상관하지 않았어요. 彼らは家から離れて逃げていたのですが、自分たちがそのように、散らされなければいけないということについては気にも留めませんでした。 그들에겐 분명한 목적이 있었습니다. 彼らには確かな目的がありました。 그건 바로 예수 그리스도에 대한 복음이에요. それはまさにイエス・キリストに関する福音です。 그들이 오실 메시아가 아니라 복음을 전한 것에 우리는 주목해야 합니다. 彼らは、来られるメシアについてではなく福音について語ったということに注目しなければなりません。 왜냐하면 유대인들은
오실 메시아에 대한 기대가 상당히 컸었어요. なぜならユダヤ人たちはこれから来られるメシアについての関心がとてもありました。 그런데 안디옥에 도착한 그들은 유대인들에게 오실 메시아가 누구다라고 얘기하지 않고 복음을 전한 겁니다. しかしアンティオキアに到着した彼らは来られるメシアについてではなくイエス様についてキリストはこういう方だというふうに福音を伝えたのです。 왜 도망간 이들은 복음을 전했을까요? なぜ逃げていった彼らは福音を伝えたのでしょうか。 안디옥에 있는 유대인들에게 필요한 것은 앞으로 오실 메시아에 대한 얘기가 아니라 그들에게 복음이 필요했기 때문에 그래요. アンティオキアにいるユダヤ人たちに必要なのはこれから来られるメシアではなくて福音が必要だったからです。 그렇게 복음을 전하니까 어떻게 되었습니까? そのように福音を伝えたらどうなったのでしょ 21절을 보니까 う。21節を見ると、 주의 손이 그들과 함께 하셔서 많은 수의 사람들이 믿고 주께 돌아왔습니다. そして主の御手が彼らと共にあったので大勢の人が信じて主に立ち返ったとあります。 복음을 들은 유대인들이 예수님을 믿고 주님 품으로 돌아왔다라는 거예요. 福音を聞いた彼らはイエス様を信じて主のもとに立ち返ったのです。 여러분 흔히 도망가는 사람은 어떻습니까? 皆さん逃げていく人とは大体どんな感じでしょうか。 마음의 여유가 없죠. 心に余裕がありません。 언제 누구에게 잡힐지 모르니까 いつ誰に捕まるかわからないからです。 불안합니다. 不安です。 또한 헬라 문화에 깊이 물들어 있는 이 안디옥이란 도시, またギリシャ文化に深く染まっているこのアンティオキアという都市、 그곳에서 복음을 전하기는 상당히 어려웠을 거예요. そこで福音を伝えるというのはとても難しかったと思います。 자신들은 예수님을 믿고 있다는 사실만으로 도망을 왔는데 彼らはイエス様を信じているという事実だけでこのように今逃げているのですが、 여기서 다시 복음을 전했을 때 박해받지 않는다는 보장이 어디 있습니까? ここでまた福音を伝えた時に迫害されないという保証がどこにあるのでしょうか。 그런데 이들은 복음을 전한 거예요. しかし彼らは福音を伝えました。 자신들이 어디에 있든 그들은 예수 그리스도를 믿는 자들로서 최선을 다한 것입니다. 彼らは自分たちがどこにいたにせよ自分たちがイエス様を信じる人だというその使命を全うしたのです。 예루살렘에서 안디옥까지 도망간 사람들이 더 멀리 도망간다고 해서 그들의 상황이 바뀌는 건 아니에요. エルサレムからアンティオキアに逃げた人たちがそのもっと離れたところに逃げたからといって彼らの状況が変わるわけではありません。 그들은 박해를 피해서 도망갔지만 그들이 있는 곳에서 복음을 전한 것입니다. 彼らは迫害を避けてアンティオキアまで逃げていきましたが彼らは自分たちがいるその場所で福音を伝えたのです。 그 도망간 곳에서 그들이 박해를 받을지는 모르겠지만 逃げていた先でまた彼らは迫害を受けるかもしれません。 그들에게 중요한 것은 박해를 받느냐 도망가느냐가 아니라 바로 복음을 전하는 것이 중요했던 거예요. しかし彼らにとって大事だったことは迫害を受けるかまた逃げるということではなくて福音を伝えることでした。 안디옥에 있는 유대인들이 복음을 믿느냐 믿지 않느냐가 중요한 게 아니라 예수 그리스도의 복음을 전하는 게 그들에겐 중요한 사명이었던 것입니다. アンティオキアにいる人たちが福音を聞くのか聞かないのかそれよりも彼らにとって重要だったのはイエス・キリストの福音を伝えることだったのです。 그러자 어떻게 됩니까? そしたらどうなりましたか。 주님의 은혜로 많은 사람들이 믿게 됐다. 主の恵みによって多くの人々がイエス様を信じるようになりました。 여러분들이 있는 장소에서 皆さんのいるその場所で 회사나 학교에서 会社や学校で 여러분들은 성도로서 얼마나 최선을 다하고 있습니까? 皆さんは信徒としてどれだけベストを尽くしていますか。 성도의 본분은 무엇입니까? 信徒の本分とは何でしょうか。 예수 그리스도의 복음을 전하는 것이죠. イエス・キリストの福音を伝えることです。 성도는 하나님 나라를 위해서 열심히 사는 거예요. 信徒はイエス・キリストのために一生懸命生きていくのです。 그것이 바로 복음을 전하는 겁니다. それがまさに福音を伝えることです。 하늘 나라를 확장시켜 나가는 거죠. 神の御国を拡大させていくことです。 우리가 복음을 전할 때 하나님께서는 우리를 통해서 구원을 역사하시는 겁니다. 私たちが福音を伝えるときに神様は私たちを通して福音を宮沢を働かれます。 그렇기 때문에 여러분 우리가 어디에 가서 무엇을 하든지 そのため皆さん私たちがどこに行って何をしようと 여러분 하나님 나라를 위해서 최선을 다하시기 바랍니다. 皆さん神の御国のためにベストを尽くしてください。 우리 22절에서 26절 다시 한번 읽어보도록 하겠습니다. 私たち22節から26節までもう一度お読みしましょう。 우리 같이 읽어보겠습니다. 共にお読みします。 이 소식이 この知 예루살렘에 らせ 있는 がエル 교회에 サレムにある 전해지자 教会の耳に 그들은 入ったので 바나바를 彼らはバルナバをアンティオキ 안디옥으로 アに使わした。 바나바는 バルナバは 안디옥에 そこに到 도착해 着し 하나님의 神の 은혜가 恵み 내린 を見 것을 て 보고 喜んだ。 기뻐하며 そし 온 て 마음을 心を 다해 固く保って 주께 いつも 끝까지 主にとどまって 충성하라고 いるようにと 그들 皆を 모두를 励ました。 격려했습니다. 彼 그는 は立派な 착하고 人物で 성령과 믿음이 聖霊と 충만한 信仰に 사람이었기 満ちている人 때문에 であった。こう 수많은 して大 사람들이 勢の 주께 人たち 나오게 が主に 됐습니다. 導かれた。
그리고 それから 바나바는 バルナバ 사울을 は 찾으러 サウル 다소로 を探し 가서 にタルソに行き、 그를 彼を 만나 見つけてアン 안디옥으로 ティオキア 데리고 に連れてきた。 왔습니다. 彼らは 그리하여 毎 바나바와 日年の 사울은 間、教会 1년 集 내내 い、 그곳 大 교회에 勢の人たちを 머물면서 教えた。 많은 사람들을 가르쳤습니다. 弟子 그리고 たちはアンティ 안디옥에서 オキアで 제자들은 初めてキ 처음으로 リスト者と 그리스도의 呼ばれるよう 사람이라고 になる。 불리게 됐습니다. 우리 PPT 잠깐 보여줄 수 있을까요? PPT をご覧ください。 혹시 보이나요? 저 빨간 거 맨 처음 끝에 안디옥이라고 써 있죠? 皆さん見えますか？一番 영어로 端っこの方に 안디옥이라고 써 있어요. アンティオキアと書かれてありま 그 す。 밑에 영어로 제루살렘이라고 써 있죠. その下に英語でエルサレムとあります。 이렇게 가까운 거리가 아니에요. このように近い距離ではありません。 그런데 안디옥의 그 성도들의 얘기가 그 믿음을 갖게 된 얘기가 예루살렘까지 전해졌다라는 겁니다. しかしこのアンティオキアで人々が信仰を持つようになったという噂がエルサレムにまで伝わってきたのです。 지금 같으면 뭐 SN이나 이렇게 빨리 전달할 수 있겠죠. 今であれば SNS などで早く伝えることはできますよね。 동영상을 찍어서 막 이렇게 부흥하는 모습을 보면서 그렇죠. 올릴 수 있겠죠. 페이스북이나. 動画をこうやって撮って、Facebook などにこのように、リバイバルが起こった様子を見せることはできます。 그런 것들이 없는데도 불구하고 저 먼 거리까지 이 안디옥 교회의 소식이 전해지게 된 거죠. しかしそういった手段もないのに、あの遠い場所までアンティオキアの様子が伝わったのです。 이방 민족이 예수님을 믿고 교회가 세워졌다. 異様の民がイエス様を信じて教会が建てられた。 이런 얘기를 듣고 예루살렘 교회에서는 사람을 보내지 않을 수가 없었던 거예요. この知らせを聞いてエルサレムの教会では人を送らずにはいられなかったのです。 아니 도대체 어떻게 복음이 전해졌는지 一体どのようにして福音が伝えられたのか。 그 헬라파 유대인들이 믿게 된 그 예수님의 복음이 진정한 믿음인지 ギリシア系のユダヤ人たちが信じたその福音が本当の福音なのか。 그렇게 돼서 바나바가 보내진 겁니다. そのようにしてバルナバが送られたのです。 그런데 왜 하필 바나바냐? しかしなぜバルナバだったのか。 베드로도 아니고 야곱도 아니고 ペテロでもなくヤコブでもなくです。 이 바나바는 예루살렘 교회 안에서 헬라파 요소들과 히브리 요소를 이렇게 연결해주고 잘 전달하는 다리 역할을 했었습니다. バルナバはエルサレムの教会の中でギリシャの要素とまたヘブルの要素をよく持ってそれをつなぐ橋としての役割を持っていました。 이 바나바는 예루살렘 유대인이 아니었어요. バルナバはエルサレムのユダヤ人ではありませんでした。 이 12제자가 아닌 바나바와 같은 헬라파 유대인이 그 헬라파 유대인들에게 가서 사정을 들을 때 더 잘 이해할 수가 있겠죠. このようにエルサレムのユダヤ人ではないギリシア系のユダヤ人であるバルナバが行って彼らに話すならばもっと話がよく通じたと思います。 24절에 보니까 24節を見てみると 그는 착하고 성령과 믿음이 충만한 사람이다. 이렇게 누가는 얘기하고 있어요. 彼は立派な人物で聖霊と信仰に満ちている人であったとルカは語っています。 안디옥에 도착한 바나바는 그들에게 나는 예루살렘에서 온 사도야 이렇게 권위를 내세우지 않았어요. アンティオキアに着いたバルナバは私はエルサレムから来たユダヤ人だとこのように権威を主張したりしませんでした。 도착해서 하나님의 은혜를 보고 오히려 그들의 믿음을 격려했습니다. 到着して彼らに働かれた神様の恵みを見て彼らを逆に励ましました。 이렇게 예수 그리스도를 믿는 성도에게 필요한 것은 바로 착하고 성령과 믿음이 충만한 것이죠. このようにイエス・キリストを信じる信徒に必要なものは立派で聖霊と信仰に満ちていることです。 세상에서 필요한 것은 똑똑하고 일 잘하고 재능이 많은 사람이죠. この世で必要な人というのは賢くて仕事もよくできてまた才能のある人です。 그런데 여러분 잘 들으세요. 교회에서 필요한 사람은 권위나 재력이 있거나 똑똑하고 재능 있는 사람이 아니라 착하고 성령과 믿음이 충만한 사람이다라는 거예요. しかし皆さんよく聞いてください。教会で必要な人はこのように、頭がよくまた才能があるそのような人ではなくて、善良で、立派で聖霊に満ちて信仰がある人です。 바나바가 처음부터 착했을 수도 있어요. もともとバルナバがこのように立派で、良い人だったかもしれません。 그러나 예수 그리스도를 믿음으로 거듭난 것으로 생각할 수 있습니다. しかしイエス・キリストを信じて生まれ変わってこうなったと見ることができま 이런 す。 바나바가 안디옥 교회에 가니까 어떻게 됐어요? このようなバルナバがアンティオキアに行ったのでどうなったのでしょうか。 자신이 예루살렘 교회에서 온 사도가 아니다.
自分はエルサレム教会から来た使徒ではない。 이렇게 과시하거나 높이지 않고 오히려 안디옥 교인들을 격려했죠. 自分を誇示したり、また自分を高めようとしたのではなくて、かえって彼らを励ましました。 함께 기뻐했습니다. 共に喜びました。 그러니까 어떻게 돼요? なのでどうなったのでしょうか。 더 많은 사람들이 주님을 믿게 됐죠. さらに多くの人々がイエス様を信じるようになったのです。 이렇게 되니까 바나바는 이들을 가르칠 사람을 찾아서 바울에게 갑니다. このようになったので、バルナバは彼らを教える人を探すためにサウロのところに行きました。 지금으로 얘기하면 이 성도가 많아지니까 교육 담당 목사를 필요로 하게 돼서 그 찾으러 간 거죠. 今で言うならば、信徒の数が増えたので、教育担当の牧会者を探しに行ったという言えます。 어쨌든 바나바는 바소에서 바울을 만나서 안디옥으로 데려왔어요. とにかくバルナバはタルソに行ってパウロに出会い、彼はアンティオキアまで連れてきました。 그리고 바울과 함께 1년 동안 안디옥 교인들을 가르치자 그들이 뭐라고 불렸냐? そしてパウロと一緒にアンティオキアの信徒を1年間の間教育したところ、彼らは何と呼ばれるようになったのか。 그리스도의 사람. キリストの人。 여러분, 그리스도의 사람이란 우리에게 너무 익숙한 단어죠. 皆さん、キリストの人という言葉は私たちにとってとても慣れ親しんでいる言葉だと思います。 근데 신약 성경에서는요, 단 3번밖에 나오지 않습니다. しかし新約聖書には3回しか出てこない単語です。 오늘 본문 말씀 그리고 사도행전 26장 그리고 베드로전서 4장에서밖에 안 나와요. 今日の本文とまた使徒の働き26章、そして第一ペテロの4章にだけ出てきます。 그리스도의 사람, キリストの人、 크리스찬. クリスチャン。 무슨 뜻입니까? 예수 그리스도를 믿는 사람이란 뜻이죠. どういう意味でしょうか。イエス・キリストを信じる人という意味です。 예수 그리스도를 따르는 사람이란 뜻입니다. イエス・キリストに従う人という意味です。 따른다는 것은 믿고 그대로 행한다라는 의미죠. 従うというのはそれを信じてそれについていく人という意味です。 예수님의 말씀에 따라 사는 사람을 그리스도의 사람이라고 하는 거예요. イエス様の御言葉を信じてついていく人をキリストの人というのです。 뚜렷한 정체성을 가진 겁니다. 確かなアイデンティティを持っているということです。 바나바와 바울이 1년 동안 안디옥 교인들에게 가르친 게 뭐냐? バルナバとパウロが1年間の間アンティオキアの信徒たちに教えたことは何でしょうか。 예수님의 말씀대로 따라 사는 게 뭔지를 가르쳐 준 거죠. イエス様の御言葉に従って生きていくことはどういうことなのかというのを教えたのです。 그들이 그대로 따라 사니까 어때요? そして彼らがそれに従って生きていったところどうな 안디옥 ったのでしょう 교인들이 か。 그리스도의 사람이라고 불리기 시작된 거예요. アンティオキアの人たちはキリストの人だと呼ばれるようになったのです。 우리가 매일 아침 큐티를 하고 私たちは毎朝キューティーをします。 기도를 하고 祈り、 또 일주일에 한 번 1대1을 하는 것은 예수님의 말씀대로 살기 위해서 하는 겁니다. そして1対1をする理由はイエス様の御言葉の通りに生きていくためです。 교회에서 뭔가 이렇게 양육 프로그램을 제공을 하면 教会で何か養育プログラムをこうやって提供すると、 아 너무 바쁘고 힘들어서 못하겠어요 이렇게 얘기를 해요. あまりちょっと忙しくてできませんと言います。 우리가 육의 필요함을 위해서는 상당히 애를 씁니다. で私たちは自分の肉の必要のためには頑張ります。 요즘엔 아주 운동을 열심히 해서 건강한 몸을 만드는 게 최고죠. 最近では一生懸命運動して最高の肉体をこうやって作ることが最高だと思っています。 그런데 의외로 영적인 체험에 관해서는 그렇게 신경을 안 써요. しかし意外と霊的な満たしについては皆さんあまり頑張って考えようとしません。 바나바와 바울은요 영적인 체험을 위해서 1년 동안 수고했습니다. しかしパウロとバルナバは霊的な成長のために1年間労苦しました。 여러분 그리스도인 皆さんクリスチャン、 매일매일 말씀 읽고 기도하는 거는 기본이에요. 당연한 거예요. 毎日毎日聖書を読んで祈るということは基本です。 우리 매일매일 밥 먹는 거, 밥 대신 다른 걸 먹는 거 그런 것처럼 우리가 매일매일 영적인 말씀을 먹는 건 당연한 겁니다. 私たちが毎日毎日食事をしてまた何かを食べることと同じようにクリスチャンが毎日御言葉を読むことは当然のことです。 예수님을 믿고 따른다라고 하는 우리 그리스도의 사람들이 イエス様を信じてイエス様に従うと言っているクリスチャンたちが 주님의 말씀을 읽고 기도하지 않는다면 과연 크리스찬이라고 얘기할 수 있을까요? イエス様の御言葉を読んで祈らないのに一体クリスチャンということができるでしょうか。 이것 또한 영적 체험을 위해서 교회 가르침을 듣지 않는다면 また霊的な満たしのためにその
御言葉の教えを受けないのならば、 우리가 예수님의 말씀대로 살기 위해서 최선을 다하지 않는다면 私たちがイエス様の見教えの通りに生きていくためにベストを尽くさないならば、 우리가 크리스천이라고 과연 말할 수 있을까요? 一体私たちがクリスチャンと言えるでしょうか。 사실 이런 것들은 자발적으로 하지 않으면 어려운 겁니다. しかし正直こういったことは自発的にしなければ難しいです。 억지로 막 시킬 수가 없어요. 無理やりさせることはできません。 그럼 어떻게 할 수 있을까요? ではどうすることができるのでしょうか。 예수님의 사랑밖에 없습니다. イエス様の愛しかありません。 예수님의 사랑이 이 안에 가득 차면 누가 시키지 않아도 그냥 하는 거예요. イエス様の愛が私のうちに満たされるならば、誰かがさせなくてもできるようになるのです。 여러분이 이성에게 관심이 있으면 皆さんが異性に関心があったとしたら、 그 상대가 뭘 좋아하는지 궁금해지잖아요. 相手が何に関心があるのか知りたくなりますよね。 여러분이 이성이 아니고 어떤 분야에 관심이 생겨도 異性じゃなくても皆さんが何かの分野に関心を持ってい 더 るとしたら、 잘하려고 열심히 공부하고 노력하지 않습니까? もっと一生懸命やろうと研究したり勉強したりしませんか。 마찬가지로 우리가 예수님을 사랑한다고 얘기한다면 同じように私たちがイエス様を愛するというならば、 예수님을 더 잘 알기 위해서 노력을 해야죠. イエス様をもっと知るために努力をするべきです。 예수님을 사랑하는 그 사랑을 간구하는 기도를 여러분 한번 해보시기 바랍니다. イエス様を愛するその愛を求める祈りを皆さんしてみてください。 간절하게 예수님 좀 저에게 그 사랑을 주세요. 切実にイエス様を愛する愛をください。 반드시 여러분은 그 사랑으로 충만해질 겁니다. 必ず皆さんはその愛で満たされるようになります。 그리고 그 사랑을 위해서도 우리도 최선을 다해야 되는 거죠. そしてその愛のために私たちもまたベストを尽くさなければいけないの 사랑은 です。 일방적인 게 아닙니다. 愛は一方的なものではありません。 사랑은 서로 사랑하는 게 사랑이에요. 愛とはお互いに愛するものが愛です。 여러분은 예수님의 사랑을 받기 위해서 얼마나 최선을 다하고 있습니까? 皆さんはイエス様の愛を受けるためにどれだけベストを尽くしていますか。 우리 마지막 27절에서 30절 한번 같이 읽어보겠습니다. 最後に27節から31節までお読みしたいと思います。 한번 같이 읽겠습니다. 共にお読みしましょ 이 기간 동안 몇몇 예언자들이 う。その頃預言者たちがエルサレムからアンティ 예루살렘에서 オキアに下ってきた。その中の一人で名をアガボという人が立って世界中に大飢饉が起こると御霊によって預言し、それがクラウディウス帝の時に起こった。弟子たちはそれぞれの力に応じてユダヤに住んでいる兄弟たちに救援のものを送ることに決めた。 彼らはそれを実行し、バルナバとサウロの手に託して長老たちに送った。 보냈습니다. 이렇게 안디옥 교회가 부흥하는 가운데서 예루살렘에서 안디옥으로 내려온 예언자들이 있었답니다. このようにアンティオキア教会がリバイバルする中でエルサレムからアンティオキアに下ってきた預言者たちがいました。 그 중에 아가보라는 예언자는 성령으로 로마 지역에 심한 기근이 올 거다 이렇게 예언을 했다라는 거죠. その中でアガボという人はローマの支配下にあるその国々の中で大飢饉が起こるということを予言したのです。 로마가 기근이 온다는 것은 로마뿐만이 아니라 그 주변 나라들도 당연히 기근이 생기겠죠. ローマに飢饉が起きるというのはもちろんローマだけではなくてその周辺国にも被害が及びます。 그래서 예언자이기 때문에 아마 로마에 가서 뭔가 예언을 하려고 하기보다는 예루살렘에서부터 계속 오면서 그 예언을 전하면서 왔을 거예요. それで預言者だったのでおそらくローマにだけ行って言うのではなくてエルサレムからこうやってアンティオキアまで下っていきながらいろんなところで預言をしながら行ったようです。 그리고 안디옥에 도착한 거죠. そしてアンティオキアに到着しました。 이 아가보의 예언을 들은 이 안디옥에 있는 제자들, 유대에 살고 있는 형제들을 돕기 위해서 구제 헌금을 하게 됩니다. そしてこのアガボの預言を聞いたアンティオキアの信徒たちはユダヤにいる教会を助けるために救済献金を送ることにしました。 그리고 이 헌금을 바나바와 바울이 가지고 예루살렘에 있는 장로들에게 전달을 하죠. そしてこの献金をパウロとバルナバが持ってエルサレムにいる長老たちに渡します。 여기서 중요한 두 가지 포인트가 있어요. ここで重要なポイントが2つあります。 첫 번째, 1つ目、 시켜서 한 게 아니라 자발적인 헌금이라는 거예요. これは誰かがさせてしたのではなくて自発的な献金だったということです。 기근이 온다는 소식을 듣자 그럼 헌금해야겠다, 도와줘야겠다 이렇게 생각을 한 거죠. 飢饉が来るという話を聞いてそしたら助けてあげなければいけない、献金をしようとなったのです。 두 번째, 2つ目、 이들이 형편에 따라 구제 헌금을 했다라는 거예요. 彼らは自分たちの力に応じて献金をしたのです。 이런 상황에서 이들이 뭐 생활이 너무 막 풍부하거나
뭐 창고에 뭘 많이 쌓아놨던 그런 상황은 아니었을 거예요. このような状況の中でおそらく彼らは自分たちの、倉庫に食料をたくさん蓄えていたり、また何か生活が豊かだったから送ったわけではなかったということです。 있어서 남을 도와주는 것이 아니라 あるから助けたのではなく、 남아서 주는 게 아니라 残っているから余っているからあげるわけではなく、 넉넉하지 않은 상황이지만 형편에 맞춰서 그들이 헌금을 했다라는 거예요. 豊かではなかったけれども彼らが持っているその力に応じて献金をしたということです。 사실 이 구제 헌금을 하는 건 상당히 어렵습니다. 正直救済献金を送るというのはとても難しいことです。 왜 어려워? なぜ難しいのでしょうか。 이 구제를 많이 해야 된다든지 뭔가 이렇게 계기가 필요하다고 생각하는 사람들이 참 많아요. 何か救済献金できる余裕がなきゃいけないと思ったり、また何かきっかけがなければと思う人が多いからです。 그런데 지금 이 순간에도 여러분 어려운 환경 속에서 자라는 아이들이 얼마나 많이 있는지 알고 계십니까? しかし皆さん今この時間にもたくさんの苦しんでいる人たちが多いということをご存知でしょうか。 우리가 커피 한 잔을 마실 돈이면 그 돈으로 며칠을 먹을 수 있는 아이들이 있어요. 私たちがコーヒー一杯を飲むそのお金で何日間も食事が食べれる子どもたちがいます。 젊어서 많이 번 다음에 여유가 생기면 구제를 하려고 생각하는 친구들도 있을 겁니다. 若い時にたくさんお金を儲けて、そしていっぱい貯めた後に救済献金を送ろうと思っている人もいるかもしれません。 그런데 장담하는데요. 지금 하지 않는 사람 나중에도 안 합니다. しかし断言しますが、今できない人は後になってもできま 여러분 せん。 마음만 먹지 말고 한번 행동으로 옮겨보세요. 皆さんただ考えるだけではなくて一度行動に移してみてください。 그럼 어렵지 않아요. そしたら難しくありません。 여러분이 하루에 나가서 마시는 커피 한 잔 한 달에 10,000원 정도라고 칩시다. 皆さんが1ヶ月にコーヒー飲むコーヒー代が1万ウォンだと思ってみてください。 그 반 가격이면 어려운 나라의 아이들이 한 달을 먹을 수가 있어요. その半分の値段で苦しい貧しい状況にいる子どもたちが1ヶ月間食べることができます。 우리의 믿음이 행동으로 이어질 때 私たちの信仰が行動に移るときに 많은 사람들이 영원한 생명을 얻게 됩니다. 多くの人々が永遠の命を受けるようになります。 어려움 중에 있는 사람들이 도움을 받아서 회복하는 기적이 일어나게 됩니다. 苦しい状況にいる人たちが助けを受けて回復できることができます。 이 남아프리카의 칼라리 사막에 보면 밤하늘을 보잖아요. 그럼 무수한 별들을 선명하게 볼 수 있다고 그래요. 南アフリカにあるカラハリ砂漠を見てみると、空を見ると多くの無数の星を見ることができるそうです。 우리는 은하수라고 부르는데 그곳 원주민들은 그걸 밤의 등뼈라고 부른답니다. 私たちが天の川と言っているその星たちをこの原住民の人たちは夜の背骨と言っているそうです。 아니 왜 이런 이름을 붙였어요? 이렇게 물어봤대요. なんでこんな名前をつけたのと聞いてみたそうです。 그랬더니 그 별들이 밤하늘을 이렇게 붙잡고 있잖아요. 이렇게 얘기를 하더래요. すると彼らは、その星たちが夜をこうやって支えてるじゃないですかと言ったそうです。 원주민들은 밤에 등뼈가 없다면 어둠 덩어리가 우리들에게 떨어져서 우린 죽을 겁니다. 이렇게 얘기를 했대요. 彼らは夜に背骨がなければ、背骨で支えていなければ、その暗闇の塊が自分たちに落ちてくるじゃないかと言ったそうです。 개인적으로 되게 문학적인 표현이라고 생각을 했어요. とても文学的な表現だなと思いました。 밤하늘의 은하수를 밤의 등뼈로 표현을 하다니. 夜のその天の川を夜の背骨と表現するとは。 여러분 마찬가지로 교회는요. 이 맞아요. 세상의 어둠 덩어리들을 떨어뜨리지 않게 지탱해주는 이 세상의 등뼈라고 할 수 있습니다. 同じように教会はこの世の暗闇の塊を落ちないように支えてあげる星だと言えます。 이 안디옥이란 도시는 상업이 번창했지만 죄악이 많은 도시였어요. このアンティオキアという都市はとても商業的に栄えているところでしたが、霊的にはとても暗いところでした。 그 도시의 어둠이 이 복음의 빛에 굴복한 것입니다. この霊的な暗闇がこの福音の光によって照らされたのです。 그것에 복음이 전해지니까 그리스도의 사람들이란 빛이 밝혀지기 시작한 거예요. そこに福音が伝えられたので、キリスト者というその星が光るようになったのです。 그리고 이 별과 같이 빛나는 그리스도의 사람들의 무리가 다른 곳에 가서 또 그 도시의 어둠을 밝히는 것입니다. そしてこのキリストの星の光たちが集まって、また他の都市に行ってそこの暗闇を照らすのです。 이처럼 현대를 사는 우리들이 복음을 전하는데 최선을 다하고 또
어려운 이웃들을 돕기에 노력을 한다면 이 세상의 어둠을 붙들고 하늘을 밝히는 우리는 작은 별빛이 될 수 있는 것이죠. このように現代を生きる私たちも福音を伝えるためにベストを尽くして、また苦しんでいる人たちを助けることに努力するならば、この世の暗闇を握って、そして天を明るく照らす小さな星の光となることができると信じます。 한때 이집트는요, 세계를 주도할 만큼 아주 총명하고 또 능동적인 나라였습니다. 一時期エジプトは全世界をこのように主導するぐらいの力のある、また能動的な国でした。 그런데 오늘날의 이 이집트인들이 어떠냐면 조상들의 만들어 놓은 무덤의 앞에서 살면서 관광객을 상대로 구걸하고 있어요. しかし今日のエジプトはどうかというと、自分たちの祖先たちが作ったその墓を守りながら、その墓によって他の国々の観光をこうやって誘導しながら、施しを求めているような状況です。 왜 이집트인들이 이렇게 초라한 모습으로 전락했을까요? なぜこのエジプト人たちがこのようなみすぼらしい姿に転落してしまったのでしょうか。 그 이유 가운데 하나가 이렇다고 합니다. その理由の一つはこれだということです。 이슬람교를 믿는 이집트인들은 툭하면 인사알라 이렇게 얘기했대요. イスラム教を信じるエジプト人たちはともすれば、インサアッラー、アッラーが望むならという言葉を持ち出すそうです。 알라신의 뜻이라는 뜻이에요. アーラーのが望むならという意味です。 자기가 구걸하는 것도 알라의 뜻이라는 거예요. 自分たちがこのように物乞いをするのもアラーの身旨だと言っているのです。 더 이상 발전이 없는 거죠. これ以上の発展がないのです。 이들처럼 우리 그리스도인들 가운데에도 このようにクリスチャンたちの中にも 하나님의 뜻이라면 神様の御心ならば、 이런 말을 내세우면서 아무런 노력도 하지 않는 사람들이 있다라는 거예요. このような言葉を言いながら自分の何の努力もしない人たちがいるというこ 하나님의 とで 뜻이면 す。 좋은 직장 주시겠지. 神様の御心ならば良 하나님의 い職 뜻이면 がくれるだ 좋은 ろう。 배우자를 주시겠지. 神様の御心ならば良い配偶者をくれるだろ 건강 주시겠지. う。健康もくれるだろ 하나님의 뜻이라면 도와주시기 바랍니다. う。神様の御旨ならば助けてくださるだ 그래서 ろう。 우리는 노력도 하지 않아요. このように私たちは努力をしません。 우리 삶의 자리에서 최선을 다하지 않습니다. 私たちの生活の現場の中でベストを尽くしません。 우리는 노력하면서 하나님의 뜻을 발견하고 그 뜻대로 살아가기 위해서 우리는 최선을 다해야 돼요. 私たちは神様に願いながら自分のベストを尽くし、そしてその生活の中で神様の御心をしていかなければなりません。 미국의 역사가 비어는 이렇게 얘기했습니다. アメリカの歴史家のビワードはこのように言いました。 부드럽게 계획하라. 柔らかく計画しなさい。 그러나 열렬하게 밀고 나가라. しかし熱烈に進めていきなさい。 여러분 주님을 위해 살기로 작심했습니까? 皆さん、主のために生きていくと決 여러분 めま 주님 したか。 사랑한다고 얘기하시죠. 皆さん、主を愛すると言いますよね。 주님 사랑하면서 살기로 결심했습니까? 主を愛するために生きていくことを決意されましたか。 아멘. アーメン。 그러면 여러분 그 사랑을 위해서 열정을 가지고 살아가시기 바래요. そうだとしたら、皆さんその愛のために熱烈に生きていってください。 복음을 밀고 나가시기 바랍니다. 福音を推し進めていってください。 이웃을 돕는데 정성을 다하시기 바래요. 隣人を助けるために専念してください。 여러분 그리스도의 사람으로서 나의 최선을 다하는 여러분 되시길 축원합니다. 皆さん、キリストの人として皆さんのベストを尽くす一人一人になっていただきたいと思います。